অ মুসলমান, ইমানর ফরে, ইমান আননর ফরে, কলমা ফরনর ফরে, ইমানর ফরে তাজিমে রসুল, রসুলর ভালোবাসা, রসুলর মহব্বত, আল্লার নবীর প্রেম, ভালোবাসা, মহব্বত, রসুলর তাজিম, ইমানর ফরে 1 নম্বরত থা ফরিবো। সুবহানাল্লাহ। আরো বড় গরি হন, সুবহানাল্লাহ। 1 নম্বরত থা ফরিবো। অ মুসলমান, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লা ইলাহা ইল্লাল্লাহ হইয়ন। ফুরা ইমানদার অইবো না? লা ইলাহা ইল্লাল্লাহ বেগ্গুনে হন, কিন্তু মুহাম্মাদুর রাসূলুল্লাহ বেগ্গুনে ন হন, ন মানের, অয় না নয় হন না, অয় না? ও ভাইয়ল, এ হতাল্লাই লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফুরা কলমা ফরিলে, বিশ্বাস গরিলে, ইবা ইমানদার। সুবহানাল্লাহ। রসুল ন মানিলে ইবা ইমানদার অই ন ফারিবো। من يطع الرسول فقد أطاع الله. যিবা রসুল মাইন্যে, ইবা আল্লারে মাইন্যে। যিবা রসুল ন মানে, ইবা আল্লারে ন মানে। এ হতাল্লাই হাদিস শরীফত দেহা যাদ্দে, قال النبي صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. তোঁয়ারা অতক্ষণ ফইয্যন্ত হনিক একজনও ইমানদার অই ন ফারিবা, যতক্ষণ তোঁয়ার মা বাপ, বউ ফোয়া, জান মাল, ধন সম্পদ, দুনিয়ার বেগ্গিনত্তুন যারা আমি নবীরে, আমি রসুলরে যতক্ষণ বেশি ভালা ন বাসে, মহব্বত ন গরে, এতক্ষণ হনিকা একজনও ইমানদার অই ন ফারিবা। দুনিয়ার সমস্ত বেগ্গিনত্তুন নিজর জান ফরান, নিজর মা বাপ, বউ ফোয়া, দুনিয়ার সম্পদ, বেগ্গিনত্তুন যারা আমি রসুলরে ভালোবাসে, মহব্বত গরিয়ে, ইবা 1 নম্বরর ইমানদার। বড় গরি হন আলহামদুলিল্লাহ। হযরত উমর ফারুক, উমর ফারুক রাদিয়াল্লাহু।